뒷방이 좋아. 일단 안에 넣어놓고 물 좀 담글게요. 아, 이 피울이 있다. 사이즈는 보자. 두 마리 왔는데 사이즈 많이 작아요. 이번에 완전 흙가시 됐습니다. 이거는 일단은 25 될지 모르겠네요. 잘하게. 수지 넣은 거 볼게.
와, 마지막에 한번 오네요. 와. 네. 버저비트입니다. 예. 아, 숭어일 수도 있어요, 근데. 자, 봅시다. 몰라요. 아따, 사이즈 좋습니다. 힘, 잠시만요. 제가 힘 드릴게요. 아! 한 마리 왔어. 뭐 내가 늦기 좋다고 했잖아. 네, 감사합니다. 감시가 이겁니다. 감시가 이거. 내가 이 맛에 낚시에 미치지. 자, 금성돔입니다. 금성돔. 아, 오늘 빠꾸 가게 오픈해갖고, 근데, 와, 손이 많네요. 한개 어디 그다음에? 예. 물들아. 비주얼은 이 정도로 괜찮게 나와요? 오빠들 사진 찍은 것도 우리한테 다 보내주셔야 돼요. 화모.